얼굴 같은 경우는 보통 3-4시간 정도. 클래스로 치면 65,000원이고요. 주문 제작 시에는 견종마다 조금 다른데 클래스보다는 조금 더 가격이 된다고 보시면 돼요. 그러면 요거에 하나 제작을 하는데 비용은 얼마 정도 들죠? 기본 50 이상이라고. 그럼 얘네는 다 움직일 수 있어요. 빗질도 할 수 있고 간단하게 씻길 수도 있어요. 요 애 같은 경우는 그러면은 색깔을 염색을 지금 한 겁니까? 꼬부리 같은 애는 염색을 한 건 아니고 얘가 염색을 하는. 요것도 직접 만드신 거죠? 네네. 아트돌과 지금 뒤에 보이는 양모 초상화는 특수 섬유를 사용해서 만들고요. 그리고 염색 과정이 들어갑니다. 요 애가 제일 귀엽다. 얘가 네네네. 요새 푸바오가 인기라